네. 흙탕물에 한번 들어가 보겠습니다. 여기 어디예요? 여기 제주도요. 제주도 아니고 대부도인데요? 대부도예요. 네. 대부도. 대부도예요? 네. 뭐 하고 있어요? 지금 네. 놀고 있어요. 반스 닫아줬어요. 이건 뭐예요? 이건 물구덩이는 뭐예요? 수영장이에요? 네. 아, 한번 저거 작은 데부터 들어가. 네, 들어가 보세요. 아, 바지가 어디까지 내려간 거죠? 저스틴 비버예요? 반스까지. 반스까지. 이제 큰데 이제 큰데. 네, 여기 한번 들어가 보세요. 이다. 그러고 보니까 내 삽은 어디 갔어? 무슨 삽이요? 그거 어? 뼈가 펴던 그 삽. 아빠가 가져간 거 아니야? 놀이가 즐거워. 따따따따. 잖아. 에?